หน่วยหนึ่ง โอ้ย หวานจ้วยๆ ยังมากินข้าวขนาดมาแล้วนะข้าว มะเขือเผาแซ่บมันเนาะ เขือเผาใหม่ๆ มา ใหม่ๆ คันถ้าบ่อยู่มันก็เอามาห้อยไว้ไหน อีนี่ย่านเขาลักของยาย เอิ้นดี บ้านเฮาก็อุ่นใจนะคะ แบ่งๆ กินกันไปนะ ฝากๆ ของกัน แม่บ่ตีเขาดอก ย่า แกบ่ต้องเอามาปลูกหรอก แกเป็นคนใจดี เดี๋ยวเองบ่ได้ขาย ไหนยกขึ้นดูดิ ยกขึ้นดูดิ เอ้า บ่ เอาฝากให้เพิ่น ปลูกจังเงี้ย ขยันจังเงี้ย แต่ว่าบ่ได้ตังค์ย้อน บางทีมันก็ได้กว่าล่ะ แต่ว่ามันสิได้เป็นโตเป็นโงนมันก็บ่ได้นะ บ่ละเนาะ แค่ได้ออกกำลังกาย บ่ต้องไปคิดอะไรมากมาย พอได้เด้อ เอาเลย ไหนเบิ่งดิ ยกขึ้น เจ้าบ่ต้องเอางอ เจ้าเป็นคนใจดี เป็นผู้ใดก็เข้างอเข้าสวน บอกเขาเอาบุตร มันบ่ใช่คิดว่า บ่ยื่นให้กินแล้วมันสิได้กินบ่ ถามเลยติ เอาถั่วเปิบ เอ้ยเนาะ ซุป เฮ็ดซุปได้ยัง ซุปกินจักเทื่อยัง ซุปกินแล้ว ซุปหมกผักกุ่มก็หมกแล้ว สองหมก เดี๋ยวไปให้มื้อหั่นน่ะ โอ้ย หมกผักกุ่มก็ได้กินแล้ว เนาะ หน้านี้ได้มา อันหยังแดง ตอนเนี้ยหน้านี้อันหยังออก หน้าเนี้ย รอแกงผักหวานไข่มดแดง เออ โตแล้ว แกงผักหวานอยู่บ้านกินเป็นคราวเป็นคราว แม่ก็เบิ่งทุกครั้ง แล้วก็กดให้ทุกอย่างแล้ว แม่ก็มาเบิ่งของแม่ เมื่อวานนี้ข้อยซุปหน่อไม้ เออ ย่างปลา เอ้ย หยังก็ไปซื้อหั่นมา ปลาสวายสองชิ้น โอ้ย ข้าวเหนียว แซ่บ ก็หาแต่นึกแต่งซั่น มื้อนี้นี่ขี้คร้านเฮ็ดเนี่ย บ่กิน กินข้าวจิ้มไข่ไปละ พอ มื้อเนี้ย เราก็เคยกินจั่งซี้ แล้วก็กินอิ่มกินเต็ม กันแต่ ยังอยู่ ยังว่าสิอยู่ อันมีตีนไก่ มีหยังอีก กินขนมจีนอยู่มื้ออื่นก่อน มื้อนี้พอแล้ว หนักๆ โต กินขนมจีน โต ของบ้าน ยายแล้วนะ แล้วปานใด ยายจั่งสิได้กินขนมเส้นเนี่ยเคี้ยว ทำตัวให้แข็ง โอ้ย สุขภาพแข็งแรง หายเจ็บหายไข้ไวๆ เดี๋ยวก็ได้กิน ก็ว่าหั่นวะ โอ้ บอกซั่นน่ะ ไปหากัน ก็กำลังใจกันสองเท่า แข็งแรง ทำให้มันแข็งแรง เขาเอาหยังยัดเข้าไป ที่ว่าเขาปั้นนะ ให้เอาใส่ เอาใส่ คันถ้าว่า เออ นางเอ้ย กินได้แล้ว เดี๋ยวเขาซื้อปลาค่อไปเอง เขาซื้อขนมเส้นไป 2 โลเลยวะ ไปนั่งกินนำกันเลยว่าติ เออ อีภูมิมันว่าจั่งใด โอ้ ความหวังเนาะ ก็ปานเท่าที่อื่นได้ก็ โอ้ย กินอาหารเหลวโดนเข้าแล้วก็อีกินยากอยู่เด้ กลับมายากอยู่ ร่างกายย่อยบ่ได้แล้ว กับยายติลาก็ โอ้ย คนเรา สอง ยายนอนได้แต่ยายไปหาหมอก่อนนะวะ แล้วบักสายก็ไข้เนาะ นั่งเบิ่งยายอยู่นะ ไข้ ตอกยาเลย แม่เอ้ย ข้อยแวะอ่านยาให้แม่แล้ว ข้อยไปแล้วเด้อ ก็ยากำลังสิขึ้นหน้าข้อย ก็ย้านข้อยขับรถลงร่องก็ เออ ไป ดูแลกันไป